我叫周地博，我在阿尔朵大学学习汉语，我学了7个月。大家好，我叫周地博，18岁。我叫纪凡妮，我学中文学了差不多8年了。我在中学开始学习，现在在巴黎暨大继续学习中文和中国文化。我去过中国4次，但是我最有意思的关于中国的经历就是在法国。我叫盖内，我是在巴黎伊纳克的学生，我汉语学了5年了。1964年，东方和西方的2位巨人毛泽东和戴高乐在中法2国之间建立起了外交关系。你好，我叫Gaspar。我叫加斯，21岁，来自诺曼底，我是法国国立工程技术学校学生。你好，我叫阿诺。今天我跟大家谈谈我的少年中国志。大家好，我叫比利。我今年23岁，现在在昂州的法国国立技术学校学习。我来自昂州，我们是法国国立工程技术学校学生。我学2年的汉语。我叫翟玉燕，我在蒙彼利埃3大中文系读研究生。我汉语学了半年了。我与中文的缘分从高中开始，不知不觉中，终于成为我生命中的一部分。因为我觉得汉语教是非常好的比赛。我参加今年的汉语教比赛，因为我的老师建议我参加。我觉得汉语教不太难，但是我觉得跟中国人说汉语非常难。我觉得今年的汉语教比赛的水平很高。我只是1年级的学生，所以我觉得今年的比赛很难。确实有点难，感觉就特别的紧张，不过别的选手都挺厉害的，真的。我学了汉语，因为我爸爸在中国工作，所以我每天觉得汉语真的漂亮的语言。我选择学习汉语，因为我觉得汉字这么漂亮。我们学习汉语，因为我去中国的上海交通大学学习。我从小就对中国有兴趣，所以我想了解中国文化和中国语言。对我来说，汉语不只是一个语言，也是一个文化，很有意思的文化。长之有之散，独此彷徨在。对我来说，汉语是一个很大的文化，所以我们很好这个文化，但是有法国文化和中国文化不是什么？汉语是一门美好的语言。误入桃花深处，单独惊起一滩鸥鹭。我觉得最难是4声。在你很好，我commence。我觉得最难的是声调，也是汉字。我们
我们法国人要努力汉字，学汉字。对我来说，汉语的最大困难是汉字。学汉语很难，因为和法语不同。昨年我去过中国，我说过啊，请问季节在哪儿？什么？对吧？季节？什么？季节？啊，季节！神交很難。撒咗種子揸緊個宗旨，大眾依然只係關心數字同電視，縱使上面全部都係騙子，翻開歷史睇下邊個第六人一份子。我要在中国教法语，还是等翻译？我毕业的时候，我还不知道要做什么，我等你们的建议。我毕业以后还不知道做什么，可是我知道每天用汉语。明年我要去北京航空航天大学。我们去中国的上海，我去交通学习大学学习。我希望以后能成为一名翻译者，文学翻译者。我觉得在法国推广汉语，对我们两个国家加强交流、加强了解、加强理解非常有好处。学习一个国家的语言是学习了解一个国家文化的入口。我刚才讲话中讲到了，我在小的时候也曾经学过几天的法语，学的时间不长。虽然法语没学好，时间太短了，但是培养了我对法国的兴趣，非常希望能够了解法国，了解法国的文化，一生中都没有变化，最后跑到法国来工作了。中法已经建交50年了，那么在过去的50年里，中国和法国的关系一直走在中国和西方国家的前列。为什么走在前列呢？就是因为我们两国的关系具有战略性和特殊性，这种战略性和特殊性体现在各个方面，政治、经济、文化、人文等等。所以我相信今后的50年虽然这个世界发生了很大的变化，中国和法国也发生了很大的变化，但是中法关系中的这种战略性和特殊性没有变化，两国人民相互尊重，对相互文化的欣赏没有变化，因此我对今后50年中法关系非常的乐观。Pour moi, la Chine, c'est... Si je pense aux images qui me viennent en premier dans ma tête, bien sûr, c'est la muraille, la grande muraille. Bien sûr, c'est l'armée de soldats en terre cuite. Bien sûr, c'est la carapace de tortue dans laquelle dormaient les empereurs de Chine dans les premiers jours de leur vie. Bien sûr, c'est le raffinement d'une ancienne civilisation, mais c'est aussi tout le potentiel extraordinaire de création et d'innovation lié aux nouvelles technologies, à l'information, à la communication, à l'art. Écoutez, pour moi aujourd'hui, la Chine et le chinois ne peut être dissocié de mes fonctions de recteur chancelier des universités. Et donc, lorsque je pense Chine et lorsque je pense langue chinoise, culture chinoise, je ne peux que penser, je dirais, l'avenir de nos jeunes, que ce soit des tout-petits, de l'école maternelle jusqu'à nos étudiants. Je crois qu'aujourd'hui, nos jeunes ont une chance absolument immense. Leur terrain professionnel, leur terrain culturel, leur terrain d'amitié ne seront plus des terrains qui seront circonscrits à leur quartier, à leur ville, ni même à leur région, ni même, je dirais, à
à leur nation d'appartenance, leur terrain est un terrain international. Et aujourd'hui, avoir des partenariats avec la Chine, c'est permettre à nos élèves, en effet, d'être des enfants qui sont, et de futurs adultes, qui seront citoyens du monde, tout simplement. 长沙，我们来了。